Jiribsu, Freya Mit. My name is Patrick Derek Pan, and this is another episode of Let's Chat Khmerigans. Yes. Jiribsu nan ok ni, nyom chmua Monita, ke che neak samrob samrua phasa khmae no knong interview ngai nang. Hai thai nang yeung ko mien phnieu ketayuh ku bong Thomas da che sthapanak nei angka International Youth for a Better World. សុខសប្បាយអូនបាទសុខសប្បាយបងជំរាបសួរអ្នកបាទជំរាបសួរជំរាបសួរដល់ខេមបងទៀតអូមិនដែរមកសុខខ្មែរមួយថ្ងៃហើយមកបាន3ថ្ងៃហើយហើយរៀងក្តៅបន្តិចមកលនេះបាត់តា4 5ឆ្នាំសោះហ្នឹងហើយហើយអត់ស្គាល់អីទេសទេសភាពកាកាសភាពយ៉ាអញ្ចឹងសូមណែនាំអូនណែនាំខ្លួនឲ្យប្រិមិត្តផងតិចជំរាបសួរបងប្អូនប្រិមិត្ត Let's chat interview ទាំងអស់គ្នាខ្ញុំបាទឈ្មោះ Thomas Chen ខ្ញុំមានដើមកំណើតនៅខេត្តបាត់ដំបងហើយកើតនៅទីនេះហើយដឹងធំនៅកន្លែងនៅទីនេះហើយពេលដែលខ្ញុំបានអាយុ20ឆ្នាំខ្ញុំក៏ផ្លាស់ប្ដូរទៅនៅសហរដ្ឋអាមេរិកនៅបន្តការសិក្សានៅទីនោះរយៈពេលបាន5ឆ្នាំហើយបញ្ចប់ហើយក៏ពេលនេះបានមកលេងស្រុកខ្មែរម្ដងទៀតក៏មានឱកាសបានបងផាត្រីក៏ដូចជានីតាបានអញ្ជើញខ្ញុំចូលរួមក្នុងកម្មវិធីនេះខ្ញុំមានសេចក្តីសោមនស្សរីករាយយ៉ាងខ្លាំងហើយសង្ឃឹមថានឹងបានជជែកលេងជាមួយបងឲ្យបានច្រើនទាំងអស់គ្នាអ៊ីតើសបាយចិត្តទេថ្ងៃហ្នឹងគេយើងគាត់និយាយខ្មែរបានអូយរាល់តែបងចា៎ហើយអ្នកបាត់ដំបងទៀតអូអ្នកបាត់ដំបងទៀតអ្នកបាត់ដំបងសង្ហាហើយឆ្លាតអូមែនតែមកពីខ្ញុំទៅក៏បាត់ដំបងដែរប៉ុន្តែក៏ស្អាតជាមួយឯងត្រូវត្រូវមកពីមើលពាក់អាវអាវធំទៀតតាមពិតទៅខ្ញុំយឹមស្កតធម្មិតបាយ3 4ឆ្នាំហើយព្រោះដូចពេលហ្នឹងគេចោះក្តាស់កសែតនៅសកលវិទ្យាល័យគាត់ហ្នឹងនៅរដ្ឋរដ្ឋអៃឡង់ហ្នឹងបានបរោះពីរឿងគាត់ហើយខ្ញុំក៏ចាប់អារម្មណ៍គាត់ហើយទៀតខ្ញុំឲ្យអូនធម្មិតពញ្ញោពីប្រវត្តិគាត់នៅក្នុងពេលនៅគាត់នៅស្រុកខ្មែរព្រោះពេលខ្ញុំអានហ្នឹងខ្ញុំភើបហើយសប្បាយរីករាយមែនទែនថាអូគាត់ហ្នឹងតស៊ូហើយគាត់ឆ្លាតហើយជីវិតវាពិបាកប៉ុន្តែគាត់នៅតស៊ូឥឡូវសូមអូនឯងនិយាយតិចតិចជួយមក like explain like a little bit of like why did you get in the newspaper ពេលហ្នឹងគេចោះចូលក្រាក់ខ្សែមកពីអីបាទជាមួយនឹងកាសែតរបស់សាលាអន្តរជាតិមួយនៅសហរដ្ឋអាមេរិកនេះដែរគេបានផ្សព្វផ្សាយអំពីជីវប្រវត្តិរបស់ខ្ញុំអំពីការតស៊ូទាំងនៅប្រទេសខ្មែរក៏ដូចជាភាពជោគជ័យនៅក្នុងសហរដ្ឋអាមេរិកក៏ដូចជាការតាំងចិត្តរបស់ខ្ញុំចំពោះវិស័យអប់រំផងដែរខ្ញុំកើតនៅខេត្តបាត់ដំបងហើយជាអ្នកស្រុកបាត់ដំបងហើយក៏ជាអ្នកកើតនៅទីនេះយើងមានឧបសគ្គជីវិតយ៉ាងច្រើនតាក់ទងជាមួយនឹងការរស់នៅរបស់យើងមិនថាជីវភាពក៏ដូចជាកត្តាផ្សេងផ្សេងទៀតផងដែរតាមដែលខ្ញុំចាំពេលដែលខ្ញុំអាយុ12ឆ្នាំម៉ាក់ប៉ារបស់ខ្ញុំក៏បានបែកបាក់គ្នាទៅខ្ញុំក៏បានទៅនៅជាមួយនឹងម៉ាក់របស់ខ្ញុំជាមួយនឹងប្អូនស្រីរបស់ខ្ញុំជាមនុស្សស្រីម្នាក់នៅក្នុងសង្គមទីនេះហើយចិញ្ចឹមកូនពីរពិតជាមានការលំបាកខ្លាំងណាស់ទាំងជីវភាពខ្វះខាតដែលខ្ញុំអត់មានលទ្ធភាពនៅក្នុងការបន្តការសិក្សាពេលខ្លះខ្ញុំត្រូវលួចទៅពួននៅគៀនលបងវត្តដើម្បីស្ដាប់លោកបង្រៀនភាសាអង់គ្លេសដើម្បីរៀនភាសាអង់គ្លេសខ្ញុំចាំនៅក្នុងអត្ថបទនឹងនិយាយពីចំណុចនេះហើយខ្ញុំគិតថាអូ my god គាត់អូនឯងពេលនោះអាយុប្រហែល11 12 12ឆ្នាំ12ឆ្នាំហើយគាត់នឹងលួចស្ដាប់ពីព្រោះគាត់ចង់រៀនមែនទែនប៉ុន្តែគាត់អត់មានសមត្ថភាពបងសេវាខាងរៀនហ្នឹងអត់ចាលឺគឺចឹងដូចចង់អត់អ្នកចង់ជួយមែនទែនបានប៉ុន្តែឥឡូវគាត់ជោគជ័យខ្លាំងហើយបានហើយបន្តមកទៀតមកក៏ពេលនោះបានខិតខំប្រឹងប្រែងបន្តការសិក្សារហូតដល់ខ្ញុំចាំថាពេលដែលខ្ញុំរៀនចប់ថ្នាក់ទី11ខ្ញុំត្រូវផ្លាស់ប្ដូរទៅរៀននៅសាលាឯកជនពេលនោះខ្ញុំអត់មានលុយទៅរៀនទេហើយខ្ញុំស្ទើរតែនឹងបាត់បង់នៅអំភាពជឿជាក់នៅក្នុងការសិក្សាបន្តដោយសារតែគិតថាអត់មានសមត្ថភាពបន្តការរៀនពេលនោះម៉ាក់របស់ខ្ញុំក្រោយពីគាត់បានចិញ្ចឹមខ្ញុំហើយយើងក៏អត់មានលទ្ធភាពនៅក្នុងការរកចំណូលបានច្រើនប្រហែលដែរអញ្ចឹងក៏អត់មានលទ្ធភាពរៀនប៉ុន្តែម៉ាក់បានសួរសំណួរមកខ្ញុំថាចុះបើសិនជាម៉ាក់លក់ដីដែលជាទ្រព្យសម្បត្តិតែមួយគត់នៅក្នុងគ្រួសារតើកូនហ៊ានទៅបន្តការសិក្សាឬអត់ពេលនោះខ្ញុំបានឆ្លើយថាខ្ញុំយល់ព្រមតែពេលនោះក៏ខ្ញុំបានដឹងច្បាស់ដែរថាគឺជាពេលដែលខ្ញុំទទួលនៅអាមេរិកនៅក្នុងក្រុមគ្រួសារទាំងអស់ដោយសារតែមនុស្សស្រីដ៏អស្ចារ្យបំផុតសម្រាប់ជីវិតរបស់ខ្ញុំគឺម្ដាយរបស់ខ្ញុំជឿជាក់លើខ្ញុំរហូតដល់ហ៊ានលះបង់អ្វីៗគ្រប់បែបយ៉ាងទាំងអស់ដើម្បីខ្ញុំបន្តការសិក្សាក៏ដូចជាជួយគ្រួសារនៅពេលបន្តចាប់ពីពេលនោះមកខ្ញុំមានកម្លាំងចិត្តនៅក្នុងការតស៊ូសិក្សារៀនសូត្ររហូតដល់មកដល់បច្ចុប្បន្ននេះយើងទទួលបានជោគជ័យជាម្ដងហើយក៏ចង់ចែករំលែកនៅបទពិសោធន៍ទាំងអស់នេះជូនទៅដល់បងប្អូនក៏ដូចជាយុវជនរបស់យើងនៅក្នុងប្រទេសកម្ពុជាក៏ដូចជានៅទូទាំងប្រទេសដែលអាចស្ដាប់ភាសាខ្មែរបានឬក៏អាចយល់ភាសាខ្មែរបានឲ្យខិតខំតស៊ូប្រឹងប្រែងដូចយើងរបស់ខ្ញុំនិងអ្នកពូកែពូកែច្រើនទៀតផងដែរ
หายบาสินเยบองปนกปงมือยังเรานั่งมีนสำนัวไอ้ complete ดันน้องคอมเมนต์ตัวโดยยมท่า we'll do our best to reply to all those questions ปีบอดดิสัตบอทอมมิทจังเราเนี่ยปีติดมาอ่อนปีปอนอับบุญอะไรเรียบจำจังตัวสกอเมริกาแต่ like can youนั่นเป็นไดบองเตอนั้นทีมวยยังจีดจนจีดขมายให้เป็นนั้นโดยจีบองเอาตอนเจนใหญ่ไปสร้างเลยจะมาให้จังประกาศจีดดาวทีน้องบองจูบปัญหาไอจีดามจังจังบองไอแคปอย่างมันนั่นเป็นไดบองตัวดาวนิวเคลียร์จูบปัญหาเกี่ยงนั่นเป็นไดยังจีดเลยยังแมนจีเนตที่สปีกเกอร์บอกเองจังโอเคบ้าดับประกาศนั่งมีนานาเกี่ยมันเนี่ยจ้องจะเชิญพี่ประเทศคนไหนตัวในประเทศไงไงดีกรมกระทรวงสาธารณสุขจังตีมวยได้ตัวในการลำบากจราจรนี่คือนั่นคือแต่โตจะมวยนั่งปะปะท้อแต่โตจะมวยนั่งเพียซ่าให้มาหกให้นั่งมองคนบ้านบ้านบอลจะยังพิซซ่าทำเหมือนเดิมจังดองโบกับบ้านเทียนบ้านบ้านบองจังยังอัดซื้อบ้านเช่นยี่พิซซ่าอังเลจานประมาณเต้จังยังประมาณยี่พิซซ่าคลังเหมือนเต็นชีพิซซ่ามวยตีนั่นคือปะปะท้อในการรุนเลยในตีนั่นคือไม่แหลกขนาดคอกพลายปีตีนิสเตอร์แต่แต่งส่งโดยชนะเต้คือชีพิซซ่ามาคายดองโบงคือเข้มจังเมาสกมายวิงรอดง่ายคือเข้มจังมาสกมายวิงระหุ่นให้อุติฮอมวยคือการตัวเตียนอาหารในตีนี้ยืนไทยแต่ตัวเตียนอาหารเฉลี่ยขนาดครูซาในตีนู้นยืนอัดเมียนเปย์ยามาฮาจุ่มคืนนี้ตีโดยเฉพาะกรุ๊ปเปย์ชีพิซซ่ามาติดดองโบงเปย์เด็กเข้มยามบ่ายคือเข้มเสื้อแต่สระติดในเดือนซาแต่เข้มนึกในอนุสาวรีย์อังการตัวเตียนอาหารจุ่มคืนนี้จุ่มวยหนังกรงครูซาจุ่มวยหนังหมาจุ่มวยหนังปอนปอนมัดแผลเซ็งเซ็งให้มายางวิ่งเตียนนู้นคือยังนักสกุลนาดอกบอยยังยังนักพิซซ่าดอกบอยยังยังนักจนเชียดดอกบอยยังก็โดยเชียร์ประเทศดอกบอยยังใช่จะบ้องแต่น้องอยากเป็นมันใช่ไหมบ้านไอ้ยายอังเล่บ้านแบบฟลูลี่จังบ้องแต่ที่นู้นเราอยากเป็นบ้านมาชั้นคือบ้องจับดาวในยีพิซซ่าว้าวคลังมาเต้นมาชั้นจังเรียนในทางเรียนยังเพียงต่างเลยขึ้นไม่ได้เลยอย่างฟลูลี่พ่อใบแต่มาชั้นหอแต่ได้บ้านมาชั้นมาจังบรรยลบ้องโอนยังทางกระปงบอลนั้นอันนั้นเธอไม่ต้องมันเวียริจมาพลุพลุไงลูกแบบพี่สร้างเลยตุ๊ก How did you get so fluent so fast in English Only 1 year Yeah Not bad What do you think you What kind of Yeah What can you share with our viewers บัตรวิสาดบงคือไปได้ตือ Have a ตือ Burger King Burger King ไปอัดได้สกอร์ตีคือตือนั่งตืออ่ำกอตือยำให้มันเดินทางในยี่ยังไม่คลาสสิ่งเมื่อกี้แกเอาอ่ำปรำ Have Burger หลังปรำให้กี่เอาตึกตรามดอมให้กี่ไซค์ขยำไปยังไงเปิดดีแล้วจะล้อมเจนเต้คือมีนารามทางโดยตัวเชิดหาให้ได้บ้านเจนในยีพิซากีเจนเต้ก็มีนารามทางขยำไตรแต่เรียนภาษาอังกฤษบันการแต่ปากไกจับไปเป็นในมอกขยำเปล่งไตรเรียนสูตรครั้งเหมือนเต้นเอาก็เป็นไตขนมขนาดไปได้เรียนสูตรนั่นก็ยังมีบรรทุกในขนมครูซาได้เยี่ยนไตรแต่ตัวเฟอร์ก้าปีพรุ่งนี้ทารามได้คือเยี่ยนไตรช่วยคนไหนฉลาดจริงนานๆต่างๆมุ่งหนึ่งนานๆที่ช่วยยังจังขยำไตรแต่ตัวเฟอร์ก้าในโรงจักเพื่อการมาถ่ายดอกม้งให้เข้มจนไหนไปบริเตอร์เรียนภาษาอังกฤษในสกอตแลนด์นู่นเตียนจังเข้มมาถ่ายเก่งมาแต่ใบหรือบนม้งเตะให้ตรังไตรเรียนสูตรเมียนสกอตแลนด์เธอการดอกม้งมาง่ายแต่เรียนเตี้ยให้โอ้ยอาจารย์จะเอาไหนจะโจลโยเซฟานโดยทูเดอร์หรือก็เมียน conversational speaker แต่บางจังโยธานเราขนมมาชั่งเจียงนั้นไปเราไหนจับดามคอมเพลนเรียนภาษาขมายนั้นน้อภาษาอังกฤษภาษาอังกฤษนั่งเว้ยอันนี้จะลองตาวคราวปีสลาทางเกี่ยวกับเรียนเป็นโยนของภาษาอังกฤษตาวอันนั้นโยเซบาเอเมียนปฏิไอเดียแต่วิจัยริจมรังการภาษาอังกฤษนะบาดเมียนบงคือตีมวยคราวปีการเรียนสดในช่วงสลาขยมอ่านสเปรย์ชาร์ดเหมือนเต้นทีปีขยมบานมือช่วยจัดมือมือวิจมจัดมือวิดีโอเรื่องชาร์ดให้อับชีภาษาอังกฤษถ้าเขียนอัพชีมมือซับไทยทอร์ดเขียนสตาร์ภาษาอังกฤษเราโฮดเขียนสตาร์บันเยอะตีใบคือเขียนโชว์จัดเล่นบาตอดนั่งเล่นกีฬาจังเขียนบันเตอร์ขังไกลสังคมขังไกลบันชูบชมวยหนึ่งมนุษย์ชีชราให้เย็นเตอร์ปราบภาษาอังกฤษจังเตอร์ยังอันทุกอายุจะประมาณมีนในพิบริจมันในการเดินชราที่บุญเอาไว้ได้สำคัญก็คือเขียนอัดคลายขมายินเขียนอัดคลายในขังการบังการกับหอตีพิบริเขียนโยธาการได้ประกาศกับหอไอ้บันการเดินชราบิดเพื่อเขียนบริจมันการเดินชราได้เช็คเขียนละเอียดภาษาอังกฤษแต่งข้อพองแต่งตรายพองแล้วหอดอกเขียนไม้บริจมันมาดอกเป็นนี่กับเขียนเกิดทาเขียนในแต่ละเอียดข้อคลาดได้ส่วนใบแต่ยังจะจนจิตขมายก็เยอะในยีพิซาขมายมันเติร์ดจนจิตเนี่ยไปคลายก็มันเติร์ดวัยก่อนจังตีบ้านจังตียังมันกลัวแต่คลายเนอะไว้ได้เชียร์กับพ่อนั่นเองบัสันเชียร์วีไอทัวร์ยังได้จำรานบ้านแต่อันนี้ให้คือเชีย
ระเบียบหรือก็วิธีในขนมการได้เข้มทั่วไอ้มีนการดีจำได้ในขนมไหนภาษาอังกฤษนี่แต่มาดองรอรอลีหัวเออแล้วยังตอนยังมีเรื่ององค์การบกกัดได้เป็นใต้กองเพย์ไปยังโจละแวะนั่งยังสู้สมดุลนั่งดูเช่นภาษาเยอะภาษาเยอะภาษาเยอะบางคนเรามีสมดุลแต่ต้องแข่งอบรมแข่งชีวิตกัดไปกัดโจสหนึ่งตั้งบ่งสมเชยดักคอมสมนุนน้องคอมไปมาสมนุนข้างบองลีหัวยืดบองชายก็ได้ชายอย่างเช่นมินไอปัญหายืดมินอปสัยเซนยืดได้ไปเธอไปโจสหแชมป์ติโมชันเดปีวันนี้เป็นจีไอแทนเธอรงจ้ามินปัญหาข้างบอปทอยพิซซ่ามินอย่างมินไอยืดได้หรือก็แค่จ้างไปบอปโอนมินสัตมินจัดจังตระเรียนเราสกคราวใต้ออนไลน์เคยมีปัญหาไอ้ชาวเน็ตเกย์ชุมวิสัตว์อันตรายทำมาเรียนเราอเมริกาหรือก็ประเทศน่าเสียใจนะบาดเข้มกึศาปัญหาเด็กเชียงมิ้นก็โดยเฉพาะปัญหาเด็กนิสิตเซิงเซิงแต่ก็ตัวประเทศอเมริกาเชียร์เชียร์เนี่ยได้มันเหมือนยีภาษาอังกฤษตัวนั้นคืออันชูปัญหาปปทหรือก็เอาไว้ใช้ในออนไลน์ปัจจัยจำพวกยังต่อยืงมีปัญหาโดยคณีหรือก็สระเดียนสระเดียนคณีតែអ្វីដែលជាចំណុចសំខាន់នោះគឺយើងជំនះវាដោយរបៀបណាតាក់ទងជាមួយនឹងការធ្វើការរបស់ខ្ញុំដែរក្រោយពេលដែលខ្ញុំទៅធ្វើការនៅរោងចក្រគណៈពេលដែលខ្ញុំទៅរៀននោះខ្ញុំតែទៅសួរខ្លួនឯងថាបើខ្ញុំមកសហរដ្ឋអាមេរិកដើម្បីទៅធ្វើការមកកោរោងចក្រខ្ញុំនឹងត្រឡប់ទៅខ្មែរវិញថ្ងៃនេះរហូតដល់ថ្ងៃមួយខ្ញុំសួរសំណួរនឹងខ្លួនឯងយ៉ាងច្បាស់ហើយខ្ញុំបានដាក់គោលដៅថាថ្ងៃស្អែកខ្ញុំនឹងឈប់ពីការងាររបស់ខ្ញុំខ្ញុំអត់ខ្វល់ថាមានអីកើតឡើងទេខ្ញុំត្រូវតែព្យាយាមធ្វើដំណើរឆ្ពោះទៅកាន់ក្តីសុបិនរបស់ខ្ញុំអញ្ចឹងខ្ញុំក៏ចាប់ដើមឈប់ពីការងារនៅរោងចក្រហើយខ្ញុំក៏ចាប់ដើមធ្វើការងារជា master ឬក៏ជាអ្នកបង្រៀនភាសាកណ្ដិតនៅសាលារបស់ខ្ញុំហើយពេលនោះខ្ញុំក៏ចាប់ដើមធ្វើការងារ part time ការងារក្រៅម៉ោងផ្សេងទៀតក្នុងខណៈពេលដែលខ្ញុំលេងបាល់ទាត់ឲ្យសាលាដូច្នេះទៅខ្ញុំបានចំណូលមួយចំនួនតាក់ទងជាមួយនឹងការលេងបាល់តាក់ទងជាមួយនឹងការងារជាគ្រូបង្រៀនកណ្ដិតវិទ្យាក៏ដូចជាការងារ part time ផ្សេងៗទៀតហ្នឹងខ្ញុំក៏ចាប់ដើមដូចថាបានបោះបង់តាក់ទងជាមួយនឹងការងារនោះចោលហើយក៏ពង្រឹងសមត្ថភាពខ្លួនឯងឲ្យកាន់តែលឿនជាងមុខទៅជាងអំពេលសពមួយដងទៅទៀតដើម្បីឲ្យយើងឆ្ពោះទៅកាន់វិធីនៃភាពជោគជ័យរបស់យើងបានកាន់តែលឿនដោយដែលសុភាសិតមួយបាននិយាយថាបើយើងអាចរត់បានកុំដើរហើយបើដើរបានកុំលឿនអញ្ចឹងទេអ្វីដែលយើងអាចធ្វើបានអស់ផលិតភាពត្រូវតែធ្វើវាឲ្យអស់ផលិតភាពក្នុងថ្ងៃនេះល្អពាក្យសុភាសិតថ្មីដែរលឿនឥឡូវយើង transition តិចអូនយើងនិយាយពីខាងការសិក្សាហើយនៅក្នុងការសិក្សានៅក្នុងសកលវិទ្យាល័យអូនឯងដឹកនាំហ៎ចាតាមខ្ញុំដឹងប្រវត្តិរបស់បងបងលក្ខណៈថា earn the highest honor award ទៀតនៅCCRI តែខ្ញុំចង់ clear តិច CCRI គឺ stand for Community College of Rhode Island ដែលជាសាលាដែលគាត់រៀនហើយគាត់ប្រចាំតែទទួលបានពានកិត្តិយសអញ្ចឹងខ្ញុំចង់សួរបងទៅវិញថាតើអ្វីដែលបង commit ជាមួយខ្លួនឯងអីខ្លះរហូតដល់ទទួលបាន award មួយហ្នឹងបាទតែមានគ្រប់គ្នាដែលគេសម័យនឹងចង់បានវាជាសិទ្ធិដូចខ្ញុំដែលជាយុវជនចំនួនក្រោយតើបងមាន advice អីដល់ពួកខ្ញុំខ្លះបាទតើតើជាមួយនឹង commitment ឬក៏ការតាំងចិត្តខ្ញុំបានជជែកពីដំបូងហើយគឺដែលខ្ញុំបានសួរសំណួរខ្លួនឯងហើយខ្ញុំបានស្គាល់ខ្លួនឯងអត់មានអ្វីដែលសំខាន់ជាងពេលដែលយើងស្គាល់ខ្លួនឯងច្បាស់ទេពេលដែលយើងស្គាល់ខ្លួនឯងច្បាស់ពេលដែលយើងដឹងថាយើងចង់បានអ្វីនៅក្នុងជីវិតរបស់យើងពេលនោះហើយគឺជាពេលដែលជីវិតរបស់យើងចាប់ផ្ដើមផ្លាស់ប្ដូរទាំងស្រុងអញ្ចឹងចាប់ពីតាំងពីពេលនោះមកខ្ញុំព្យាយាមខិតខំរៀនសូត្រខ្លាំងមែនទែនទាំងការអានសៀវភៅទាំងការស្រាវជ្រាវផ្សេងៗទាំងការចំណាយពេលវេលាជាមួយនឹងគ្រូបង្រៀនពីព្រោះយើងអត់ត្រឹមតែរៀននៅក្នុងថ្នាក់តែមួយមុខអត់គ្រប់គ្រាន់ទេយើងត្រូវធ្វើកិច្ចការងារផ្ទះយើងត្រូវធ្វើកិច្ចការងារជាក្រុមយើងត្រូវចំណាយពេលវេលាយ៉ាងច្រើនជាមួយគ្រូរបស់យើងទោះបីជាគាត់អត់មានពេលក៏ដោយយើងត្រូវតែទៅទៀមទាពេលវេលាពីគាត់ឲ្យគាត់ជួយបង្រៀនយើងបន្ថែមដើម្បីយើងកាន់តែមានភាពរីចម្រើនហើយយើងតែងតែផ្ដោះប្ដូរនៅយោបល់គ្នាជាមួយនឹងមិត្តភ័ក្ដិរបស់យើងក៏ដូចជាអ្នកផ្សេងផ្សេងដើម្បីធ្វើយ៉ាងណាឲ្យ intellectual growth របស់យើងឬក៏សមត្ថភាពគំនិតសមត្ថភាពភាពចេះដឹងរបស់យើងកាន់តែរីចម្រើនពេលនោះគឺធ្វើឲ្យខ្ញុំរីកាន់តែមានភាពដូចថាខ្លួនឯងបានតែកាន់តែច្បាស់ស្គាល់ពីខ្លួនឯងកាន់តែច្បាស់បានមានសមត្ថភាពត្រឹមត្រូវបានអញ្ចឹងហើយបានជាខ្ញុំទទួលបាននៅ Highest Honor Award ដោយសារតែខ្ញុំបញ្ចប់ដោយលទ្ធផលល្អជាទីប្រសើរនៅទីនោះហើយសាលាក៏ចាប់ផ្ដើមផ្ដល់ពានរង្វាន់ជាច្រើនសម្រាប់ខ្ញុំទាំងពានរង្វាន់នឹងផងទាំងពានរង្វាន់មួយដែលបានពីសហរដ្ឋអាមេរិកគឺពានរង្វាន់សិស្សសាលាដែលជាកីឡាករហើយរៀនពូកែទូទាំងស្រន់តែទៀតផងសូមកាត់តិចចង់សួរបងថា
ตั้งปีบองเฮียนเขาได้เลยนั่นบองตัวบ้านอวบจำนวนประมาณนี้พอตรุตรุอวบทมทบแต่งทมแต่งโตแต่งอ้ามาบ้านจำนวนมาโดยที่อัดจำได้เหมือนกราบลาไปเถิดบ้านดีแน่นั่งซัวปีมกระบอไอ้มกระบอมกระบอเมเจอร์ what's the word major ชมเชียร์จ้าจุมเรียงในกอดเฮียนในสกอปเชียร์ไลน์บ่าก็เรียนสกอปปีมุนมอนิเตอร์ปัญจทากอดเรียนใน CCRI จ้าจะปีชั้นบ่าให้ไปจังไปน้องให้ต่อต่อสกอปเชียร์ไลน์เวอร์จิเนียแล้ว yeah share us like what do you study and what program and บ่งเรียนจุมเรียงข้างไอបាទចង់ដឹងបាទអរគុណឌីណាចំពោះសំណួរដ៏ល្អតាមពិតខ្ញុំនៅទីនោះខ្ញុំរៀនផ្នែកជំនួញអំពេលដែលខ្ញុំរៀននៅសាកលវិទ្យាល័យទី1បន្តមកទៀតខ្ញុំ transition ទៅសាលាមួយទៀតដែលបង្កើតឡើងដោយប្រធានាធិបតីអាមេរិកទី3គឺលោក Thomas Jefferson នៅទីនោះឈ្មោះថាសាលា University of Virginia ខ្ញុំរៀនជំនាញផ្នែក Political Philosophy Policy and Law ហើយនិង Leadership អញ្ចឹងតាក់ទងជាមួយនឹងទស្សនវិទ្យានយោបាយគោលនយោបាយច្បាប់និងភាពជាអ្នកដឹកនាំនៅទីនោះបាទហើយនៅក្នុងកម្មវិធី major ហ្នឹងតាមបងយល់អូនឯងដូចចាប់បានមានកំណត់ចង់បង្កើតអីមួយហើយអ្វីថាបងឃើញនៅក្នុងក្តារកសែតឬក៏ពី Facebook ក៏ដែរក៏ឯងអូនឯងចាប់ដល់គេពីសង្គមខ្មែរហ្នឹងហើយចង់បង្កើតអង្គការណាមួយហើយតាមបងយល់គេហៅថា International Youth for a Better World share us how you created that organization during your time with University of Virginia like iអ្វីដែលជំរុញឲ្យបងឯងមានទឹកចិត្តបង្កើតជាអង្គការមួយនឹងតើក្នុងគោលបំណងអីបាទទី1គឺខ្ញុំតែងតែគិតអំពីដើមកំណើតខ្លួនឯងជាជនជាតិខ្មែរទី2ខ្ញុំតែងតែគិតអំពីប្រវត្តិខ្លួនឯងដែលរស់នៅស្ថិតនៅក្នុងការលំបាកការចិញ្ចឹមបីបាច់ខ្ញុំដោយម៉ាក់របស់ខ្ញុំដែលជាស្ត្រីមេម៉ាយហើយប្រឹងប្រែងធ្វើកិច្ចការងារដើម្បីកូនឲ្យបានរៀនសូត្រខ្ពង់ខ្ពស់ទី3ខ្ញុំតែងតែគិតអំពីជនជាតិខ្មែរជាពិសេសយុវជនដូចជាខ្ញុំឬក៏បងប្អូនដែលមានអាយុតិចជាងអំពីភាពលំបាកនៅក្នុងការរស់នៅរបស់គាត់តាក់ទងជាមួយនឹងភាពក្រីក្រឬក៏ខ្វះខាតនៅសម្ភារៈសិក្សាក៏ដូចជាប្រព័ន្ធសិក្សាអីផ្សេងៗហ្នឹងខ្ញុំតែងតែគិតអំពីពួកគាត់ហើយខ្ញុំក៏គិតអំពីអ្នកដទៃទៀតថាមិនត្រឹមតែស្រុកខ្មែរទេប៉ុន្តែប្រទេសទាំងអស់នៅក្នុងពិភពលោកតែងតែមានការលំបាកស្រដៀងគ្នាតើខ្ញុំគួរធ្វើយ៉ាងណាដើម្បីចូលរួមចំណែកនៅក្នុងការកសាងសង្គមជាតិកម្ពុជាមួយនេះក៏ដូចជាក្នុងនាមជាប្រជាជនរបស់ពិភពលោកតើខ្ញុំគួរធ្វើយ៉ាងណាដើម្បីចូលរួមចំណែកកសាងពិភពលោកមួយនេះឲ្យកាន់តែជាពិភពលោកល្អប្រសើរសម្រាប់មនុស្សទូទៅគ្រប់គ្នាទាំងអស់ដូច្នេះហើយបានជាខ្ញុំសម្រេចចិត្តនៅក្នុងការបង្កើតអង្គការមួយដែលមានឈ្មោះថា International Youth for Better World ឬក៏ខ្មែរយើងបកប្រែថាយុវជនអន្តរជាតិដើម្បីពិភពលោកដ៏ល្អប្រសើរមួយនេះឡើងក្នុងគោលបំណងនៅក្នុងការចូលរួមចំណែកពីស្ដាប់ណាហើយសប្ដាហ៍ខែហ្នឹងអង្គការហ្នឹងធ្វើឲ្យខ្លះហើយមានសេវាឲ្យខ្លះហើយកូនដៅឲ្យខ្លះកើតបានរយៈពេលប៉ុន្មានឆ្នាំបាទកើតអមកាត់បានក្នុងឆ្នាំ2018ខែកញ្ញាថ្ងៃទី1ខែកញ្ញាពេលនោះខ្ញុំសម្រេចចិត្តជ្រើសរើសនៅក្រុមការងារឬក៏ដូចជាមិត្តភ័ក្តិរបស់ខ្ញុំមួយក្រុមដែលគាត់មានសមត្ថភាពខ្ពស់មកពីទូទាំងប្រទេសហើយខ្ញុំក៏បានផ្ដល់ជា presentation ឬក៏បទបង្ហាញរបស់ខ្ញុំជាមួយនឹងគោលបំណងក៏ដូចជាចាក់ខុសវិស័យរបស់ខ្ញុំនៅក្នុងការចូលរួមចំណែកជួយពិភពលោកក៏ដូចជាសង្គមជាតិដូច្នេះទៅយើងក៏ចាប់ផ្ដើមទូបាននៅការគ្រប់គ្រងពីមិត្តភ័ក្តិក៏ដូចជាគ្រូបង្រៀនក៏ដូចជាអ្នកជំនាញផ្សេងៗទៀតនៅក្នុងអង្គការដែលបច្ចុប្បន្ននេះគាត់ចូលរួមជាមួយយើងហ្នឹងគឺចាប់ផ្ដើមក៏កើតឡើងបង្កើតជាកម្មវិធីផ្សេងផ្សេងយើងចាប់ផ្ដើមរៀបចំផែនការថាតើយើងគួរធ្វើយ៉ាងណាដើម្បីឲ្យបេសកកម្មរបស់យើងនេះមានភាពល្អប្រសើរក៏ដូចជាផ្ដល់នៅផលប្រយោជន៍ជូនទៅដល់សង្គមជាតិក៏ដូចជាសង្គមពិភពលោកទាំងមូលហើយបច្ចុប្បន្ននេះយើងព្យាយាមចង់ចូលរួមចំណែកជួយរដ្ឋាភិបាលក៏ដូចជាសង្គមជាតិរបស់យើងនៅក្នុងប្រទេសកម្ពុជារបស់យើងនេះឲ្យមានភាពរីកចម្រើនល្អប្រសើរអញ្ចឹងទេអង្គការរបស់យើងបានសម្រេចចិត្តថាយើងនឹងព្យាយាមធ្វើយ៉ាងណាមកធ្វើកិច្ចការងារនៅក្នុងប្រទេសកម្ពុជាដោយផ្ដល់សេវាកម្មតាក់ទងជាមួយនឹងការបង្រៀនឬបណ្ដុះបណ្ដាលធនធានមនុស្សចាប់សម្រាប់យុវជនចំពោះវិស័យអប់រំនេះឯងដើម្បីធ្វើយ៉ាងណាឲ្យពួកគាត់ខ្លាចទៅជាអ្នកដឹកនាំក្នុងភូមិឃុំរបស់គាត់ខ្លាចជាអ្នកដឹកនាំប្រទេសជាតិរបស់គាត់ពីព្រោះខ្ញុំយល់ថាយុវជនទាំងអស់នៅក្នុងប្រទេសមួយនេះមានកាតព្វកិច្ចគ្រប់គ្នានៅក្នុងការដោះស្រាយបញ្ហាឬក៏ជួយកសាងជាតិទាំងអស់គ្នាចា៎ So let's តាក់តងឥឡូវយើងតាក់តងជាមួយសំណួររបស់លីហួយអញ្ចឹងបងប្អូនថានៅប្រទេសកម្ពុជាយើងនេះថាបើសិនគេចង់ជាផ្នែកមួយនៃអង្គការបងប្អូនមានឱកាសអត់មានសាខាអត់មានកាល័យល័យអត់មានអីខ្លះនៅក្នុងប្រទេសយើងយុវជនយើងឥឡូវហ្នឹងគឺគាត់ជាចិត្តខាងបែប volunteer ដើម្បីទទួលបាន experience ទៅថ្ងៃមុខអីចឹងអញ្ចឹងបើសិនជាគាត់ចង់ខិតជាផ្នែកមួយនៃអង្គការបងប្អូនតែក
ัดกูดแบบไม่ไอจังบานเอาคนลีฮุยแต่โตชิมือนสมนุษย์เตนิคยามอสระไม่ปะไฮเชียชิดปีไข่ไปสกัดก้าวบอกช่างคือจังหมอกบังการองการบอกยืนในประเทศกัมพูชีอู้หล่อนะให้จับดาวมริชูเนตเดมินจุมนีหรือกับไปซาหรือก็เนตได้กอดจองช่วยช่วยร่วมจำในในโครงการช่วยก่อสร้างนี่เองจังเตสำหรับลีฮุยช่างกระทะยืนไอทุกการเงินจมูกในบ้านดิบรู้ขยำกำปองแต่พี่ยิมรีครูดหรือก็สลักยกมนุษย์ได้กอดเมียนตึกชัดเราภาษาพิพรุมนุษย์ดำมีนแบดดงโดยเฉลี่ยหุยบางส่วนสำนวนวันนี้คือยืนจังไอ้ผู้กอดโจรมจำในที่เกิดการเงินจมวยยืนดำใบทั่วไอ้องการระบายยืนการตัดดิจมร้านดำใบพัดดอนในประโยชน์ชุนตัดดอนประโยชน์ระบายยืนในตัวเตียงประโยชน์ในจักรกัมพูชีเราจังเราเหมือนเต้นจังคนไหนทำมันนั่งคนไหนมีกำลังเราหนี้นักสมัยปีข่ายบ้านปีโจโจมาโจมาจะได้จิตบางเมื่อตัดเลยบ้างโอเคให้คนไหนไปเป็นเจ้าตับพิวยังท่าในมีนกำลังตัวไหนในที่บาสเซนเจอร์เกนโอไคแล้วก็เราดับบอลในเซนเซนอาจจะเติบโต like give them a little bit of your schedule and ways to maybe get a hold of you บ้านเอากดบองสมนุขยมมีนกำลังในขนมปังนี้มาระยะภายในปีเป็นไงที่ประตอมขยมนั่งเตยตะบัดดับบอลมีโปรยังจังไอองการดับบอลยังสัตว์ในขนมแคดบัดดับบอลปัจจัยยังอัดลิมิตในขนมการเสริมมนุษย์มาช่วยทุกการยังตียังเนี่ยในขนมแคดน้ำเซ็งทุกเตียงปฏิชีนจากกรรมมาเชียร์หรือก็ชนชิดขมายยังในสหรัฐอเมริกาก็กลายเป็นเตะอาจจะรวมจมูกในองการดับบอลยังบานตามวิธีเซ็งๆในชนะบาสันเชียร์ลีฮุยกับเดอร์เชียร์บองปอนยูวิชุนดับบอลยังมีจำนวนบารอมในขนมการทุกการยังช่วยรวมจำนวนจมูกยังก็อาจตำแหน่งตำแหน่งหมอกขยมบานตามระยะเฟซบุ๊กดับบอลขยมได้ขยมกระทาเป็นนี่ก็กดไอ้บางสกอร์ได้คือทอมมิชชั่นหรือก็แตะตรงหมกน้องเว็บไซต์ของบอยยังสตอร์คือเมนชมุทา www.iyfabw.org ใครนั่งบัสนจะไอ้แตะตรงหมกบองพัทรีหรือก็นิตาหน้าใบซูนในสำนวนเซ็งๆให้พยมสวากุมจินในจมพัวบองพอนได้เมนตึกชัดในขนมการเชื่อรวมจำไหนที่เกิดการเงินในชมวยยังรอนะมันนั่งเปย์ออนไลน์เป็นโยปีองการนั่งบองใบบัตรโยมารวยเพียรวยได้โดยใช้สมทบบัตรสัญจรในสไลด์หายปัจจัยบองจองดังท่า go down like what are your short and long term goals for องการนั่งบ้านก็บ่มน้องในทางองการระบายยืงคือยืงจองพัดดอเชียเทรนนิ่งดอเชียการบ่งเรียนชูนตดออยู่ประจุนโดยใช้ระเบียบในคือการบริการระบายยืงที่มวยคือยืงเซเลกอยู่ประจุนสามสัปเนี่ยมอปีกรุบขาดกระดงให้ก่อนไอ้เงินไปก่อนมาปีตีนากับบานได้หรือก็เรียนในสารานากับบานได้ให้ก่อนในโชว์รูมในช่องการวิธีเทรนนิ่งระบายเยอะเยอะในพอดจูนก่อนเทรนนิ่งนู้นมีบนคอมโพเนนต์หรือก็บนมุกปุจิคือมีดีเจ effective communication leadership and change management project management and social entrepreneurship ก่อนเทรนจมูกเยอะระยะเป็นมาขายคือฟรีมาขายนี่คือเยอะก่อนจะบังเลยเต้ที่ประตอมาที่เยอะดมเลยก่อนทวีการงี้บังการในโปรเจกต์ระบบรวมก่อนกลุ่มรวมก่อนดำไปดอสไลปัญหาหน้ามุ้ยในขนมสังกุมระบบก่อนอุติฮอธาลีฮุยมาปีแคดบัดน้ำบองอุติฮอนะจึงกัดจังจูรุมการวิธีระบบยืนเทรนจมูกยืนให้กัดจังจุยทวีจูรุมจำในดิซาไตขนมภูมิคุมระบบก่อนคือมีนสัสไลจูรุมจูการศึกษาบันทึกจึงกัดบังการกลุ่มรวมมาทัดทวีอย่างนั้นดำไปเอาคเมนสไลบันจูรุมกันเดชเรนเป็นแต่ก็บางการกลุ่มเรานุกรมการเงินระบายยืนนั้นช่วยพัฒนาจีคอนซัลทิงจิตติการปรึกษาอยู่บ่ก็โดยจีทุนเทียนเซ็งเซ็งนำไปไอ้ก็บานโจ๊กใจในขนมกลุ่มเราระบายก่อนโดยเฉพาะยืนทั่วไออยู่บนชนในชั่วรุ่มในขนมการบัญชีระบายยืนนู้คลายตะเชียนเนี่ยดักน้อมในขนมภูมิคุมระบายก่อนคลายตะเชียนเนี่ยแต่ตัวคอตรายในขนมการเชื่อรุ่มจนในก่อสร้างดับบอลในการรุ่นในระบายก่อนเหมือนนักบอลยืนท่าแต่สร้างสมเด็จสำหรับเทรนจะยิ้มส่งโจมวยขนมจำนำพองแค่ในซาตะมาไพ่บุญเนี่ยไอ้อาการเกษตรออนจังโจมใจได้ก็ได้ยังบางต้องเอาให้ยังมีบางการแอปพลิเคชันดับเปลี่ยนสำหรับโจมยังยังสไลด์เราเนี่ยผู้ไกลไปนั่นได้มองฉับดังไปยังอันนั้นทัวร์น้องคงไปฉับนี่ก็บ่มนอนแต่บอลยังคือมันอยู่คราวชั่งปีปอนดับประมุ่นนี่เองมันไอพอดชั้นนี่เองไอจงชั้นบานยูบานจังดิฉันให้ดิฉีดโดนเนอร์หรือก็องค์การเซ็งเซ็งได้กดมีจำนวนบารมจองโชว์รูมกิจการเงินจมูกเยอะหรือก็กดคอมโทรลในจักรคบวิสัยในกิจการเงินระบายเยอะก็ไอเจ้าโตมาทัวร์การจมูกขยำบ้านหรือก็ไอพอดชีจมูกชีฟันดิ้งเซ็งเซ็งดังไปไอกิจการเงินระบายเยอะการแต่ระลุนบานเติมมุกฉากการเดชับไปโปรเคมเชื่อทางในขนมปฏิกรรมวิเชียระบายเยอะนี่มีเนี่ยได้กดมีระดับเพียบกรุบกร้อนในขนมการช่วยเราองค์การให้กดจองโชว์รูมจำนวนในขนมการก่อสร้างชีดจมูกในยืนตรงออกนี้เอาการแต่มีพิบดิจมดานผ่องได้จึงอาจจะตัวหมกยังบานในกลางกายรอจมูกเซ็งๆจึงปตอปิบองจับดาบของการองการนั้นเลยคายกันเนี้ยชั่งปีบอลดับใบเราได้เลยนั้น
อยากเป็นนั่งตาบอมันจบปัญหาไอ้จ้าได้จากไหนทั้งอยากจบปัญหาไอ้จ้าปุ้ยนั่นไปเดียวประกาศไอ้ได้ทำไมเมื่อคือตายแต่ไม่ได้อุปสรรคไอ้จ้ายังจำสูตรบอทางแต่อุปสรรคอันนั้นคือไอ้กลับมันท่าชีวิตในการรบในมันท่าการศึกษาหรือก็การฝึกการเงียบไอ้ตีเอาไว้อย่าไว้ต้องอัศแต่มีปัญหาแต่ตัวชิมวยนั่งการเงียบได้เข้มทวนนี่ต่อคือมีปัญหาจราจรเหมือนเต้นพิโรตีมวยยังจับได้บังการองการเด็กคนไหนคือยังทัวร์เวียนในขนมสารอเมริกาเหมือนเช่นตึกได้ระบายยังเช่นยังปีบ้านในขนมการตำเนาตำนงปีบ้านในขนมการรีครูทเหมือนเอามาช่วยทัวร์การเงียบได้สมัครจัดชิมวยยังให้นั่งยังปีบ้านในขนมการบังการเชียวฉบับบังการเชียวประปอนกุมรงเอฟเซ็งเซ็งได้ชนะเต้วิจิปัญหาบุยได้ขนมกุมรงไปได้เข้มเรียนปีสกอร์วิชาไลค์ช่องกระโปรงแต่จับดาวการเงินในเชิงเทคช่องแต่ใบใช้เปเปอร์เรียนแต่การเรียนสดเซ็งแต่การฝึกการเซ็งให้แต่การบังการองการเรียนเซ็งดิฉันเนี่ยวิมีนอุปสรรคอย่างฉลาดบานสำนวนนี้ยังทอยกลายติดนะนักลองออเดอร์เยอะปัตย์นี่จะสำนวนไทยย่อมจองออนไลน์เป็นเช่นหมดเตะโยบอลจะสำนวนไทยยังมันยี่เนี่ยปีมลยังมาชุบสัมเพตองเลยอ่อนไอ้เนี่ยยุบซับท้ายมาเพย์ปนามบานอ่อนไอ้เจนตัวสโนว์สหะเราเอามาได้มาเพย์มวยมาเพย์เพย์มวยมาเพย์ชนามบานเพย์ชนามแล้วใช่อ่อนไอ้เมียนบอดปีศาจเคยชีวเพียบเคยระเบียบระบอบนักครองสังคมนักครองศักดิ์ศรีให้อ่อนไอ้เกิดเชี่ยงขมายดูนักศักดิ์ขมายมาชีวิตจางเชียงบ้องจองสุดฮะนักครองตามชนามนั้นอ่อนไอ้เคยและกันนะไอ้ข้อเนี่ยทางเอาไปอยู่จนทางทางศึกษาทางระเบียบระบบอะไรเอาไปเซ็นเซ็นเตะแบบประตูหรือไอจังบ้านประเทศยังมีอะไรจะทอมมวยดอลล์ออฟประสาก็เป็นแต่ช่วงก่อนเยอะทางในสารามเล็กมีแบบประทอมมวยได้กู้ไอจ้าบารามได้จังประเทศต่างปีนี้คือมีแหลกขนาดพิเศษเรียนเรียนครูนในสารามเล็กคือพิบรุนในเซ็งจะโตชิมวยหนังการรุ่นนั้นคืออยู่ไปจนกัดมีพิบไอกระดิชรันจีงกัดมีตำรวจคอตรายชรันจงปูครูนกับต่อกระโดดจะสังคมเชียร์ระบบกับต่อในขนมปฏิกรรมบัญชีระบายเยอะยุบบัญชนจับดำขี้เนื้อเราเลิกกระดกจับดำมีนในกลุ่มลูกคนรายการแต่ขบวนเชียงบุญบรรทัดชมกระทายเยอะในมีนเรื่องจิตรังที่ได้ยินเตือนเรียนสอบไปอยู่บัญชนในกระไรปฏิจะต้องชมวยในการเราเนื้อในสารดำอะไรคือมีเพียบสงบสงัดมีเพียบสกัดดมรุมมันเยอะชราเหมือนเต้นคือในขนมสังคมมวยมวยคือมีเพียบสมาร์ทในอย่างชราในขนมตีนนี่ก็ดูขึ้นได้คือเรื่องเคยปฏิเสธระบายเยอะมีเพียบดีจำได้ชราจึงมุ่งกู้ไอ้กอดสมกอดบรรทัดยืนก็มีเรื่องจิตชราที่ได้ยืนไตรฟุตแก่กลางเงินนำไปช่วยสังคมจิตระบายเยอะเอาอีมนุษย์มาแนมมาแนการแต่มีชีวภาพทูเทียจำปูวิสัยอับรมเบ้งยำกระทาปฏิกรรมปฏิเสธระบายเยอะมีวิสัยอับรมมวยได้ก็กู้ซ้ำหายก็บรรทัดยืนมีเรื่องจิตชราได้เรียนสดอันปีประวัติอับรมในกลายปฏิมันท้าสารอเมริกหรือก็ปฏิเสธเซ็งโดยเชี่ยสังหารบริโดยเชี่ยปฏิอังเลดีก็ปฏิเสธเซ็งแต่ยังมีในข้าวจันทร์ละประหารในมือจำนวนที่ได้ยังไอบุ๋มเป็นบางแท้นนำไปไอปปอนอบรมศึกษาระบายยังการแต่มีเพียบละอภาษาชูนจำปูอายุวัชนก็ได้เชี่ยกมาต่อยอักบานเรียนสอนการจะดีจำตานประธานเตี้ยฟองได้บ้านให้ไปไปยังจะใครยังจองยี่จำนวนที่บรรจับคางอนาคตปวดดังทางบองโอนหมายเมียนสนุชานหรือก็จับรอมชานแต่ยังSo that chat ต่อไปให้ทางการช่วยจองใครจะจีเนตเด็กน้องประจำปีพบโลกดับใบช่วยประเทศเซ็งเซ็งเตียนปีโปรเคียมเชียร์ทางโกลขมายกับเมียนสมาร์ทเพียบในช่วงการเด็กน้องปีพบโลกจังบูรพองได้ให้เคียมจองใครจะจีเนตเด็กน้องมาเนตได้พอดอคุณรู้ดอกยูบูชนจำนวนกร้อยไอ้ก็ดังท่าโกลขมายคือเมียนสมาร์ทเพียบครุกรอนในช่วงการเฟอร์ไวไวได้ชุนเชียร์เซ็งเซ็งเดอร์เตียนเนอะก็จองเฟอร์ก็ไอ้เฟอร์บานให้เคียมคือจีพอตางมวยจองปรับเตอร์ดอกโกลขมายท่ายืนถึงออกนี่ไอ้เฟอร์บานบัสเซนจียืนด่าเนอกำลังจัดด่านในการตั้งจัดด่านในสบันตบอยเยอะให้หนึ่งเละบ้องพลังไพร์ทเพื่อการเรียนรู้ได้ยิ่งช่องเถื่อให้แต่โตจมวันในการศึกษาวิ่งบาสันเชียวิชาบัคยมไปให้เชื่อมันต่อการศึกษาตื่นถนัดมันดูมันเดินหรือมันบันเดินหรือก็การศึกษานาเสียงที่เด็กชมจังเรียนก็เป็นแต่การศึกษามันเมียนตีบรรจบตีทวิบตัยพยมบาลเรียนจบเนปเป็นอีเมนเป็นแต่ชมในแต่มันต่ออาภิวัตคนใดตามปัญญาการศึกษาการมือสะเพยการเชื่อรวมศึกษาสลับเซ็งเซ็งดำใบเทียบเช็ดดังระบบยื่นการตัดสินจำรานปีโปรจมแนดดังระบบมนุษย์มันเนี่ยเปรียบด้วยจุด
ตึกมวยเตอร์ดอกดวงจิงดวงจิงพีตุนเลงจังจำแนกดังจราณนะได้ยังเตรียมเรียนสอบได้ชนะเตยังกู้แต่จำนายเปรียบไปเรียนระบบยึงศึกษาเรียนสอบสไปโยเลบานการจราณทั่วไอวิชีบบระหล่อนะหล่อนะยลไปสบายบันไดดังทางเปี่ยกรมในกรณีหล่อนะโอคอนชานโอนบานมาโจรวมชมวยเยอะให้บานปรับจิบเบ็ดให้โยบอลเอาเปรียบเมตยันต่อจิกเซย์ยุบชนโดยยมโดยเฉพาะตรงสำคัญบัตรสัญญาจับรอมเอกรมินสำนุเอกรมไพรแต่ตรงชมวยทอมเมชเชนตามเฟซบุ๊กแล้วยังอ๋อฮะยังโอนไอมีสำนุไอติดจังไทยมามัดมวยทอมเมชเชนខ្ញុំមានមានដំបូងមានមួយចុងក្រោយដែលខ្ញុំសង្កេតមើលពេលដែលខ្ញុំមកស្រុកខ្មែររយៈពេល 4-5 ថ្ងៃនេះថ្ងៃនេះជាលើកទី1ក្នុងជីវិតរបស់ខ្ញុំដែលខ្ញុំឃើញមានបងអូនស្រីម្នាក់អានសភៅនៅក្នុងទីសាធារណៈខ្ញុំឃើញយុវជនយើងចំណាយពេលវេលាច្រើនណាស់នៅក្នុងការចុចទូរស័ព្ទខ្ញុំយល់ថាវាជាការខ្ជិលខ្ជួយពេលវេលាធ្វើឲ្យខាត់បងពេលវេលាហើយធ្វើឲ្យយើងអត់បានទីចម្លងទេដូច្នេះបើខ្ញុំអាចសុំបានខ្ញុំសូមឲ្យបងប្អូនយុវជនជាពិសេសគឺយុវវ័យរបស់យើងបដូរចំណាប់អារម្មណ៍របស់យើងជាជាងការចុចទូរស័ព្ទលេង Facebook ឬក៏ធ្វើអីដែលមិនសូវមានប្រយោជន៍នោះចាប់ផ្ដើមអ្នកនាងក្នុងការកាន់សភៅអានរីចម្រើនអ្នកនាងដើម្បីឲ្យសង្គមជាតិមនុស្សកាន់តែមានអ្នកចេះដឹងកាន់តែច្រើនដើម្បីឲ្យប្រទេសរបស់យើងពោពេញទៅដោយធនធានមនុស្សក៏ដូចជាមានវិស័យអប់រំកាន់តែល្អពីព្រោះថាអ្នកទាំងអស់គ្នាដែលជាយុវជននេះឯងដែលជាក្តីសង្ឃឹមរបស់ប្រទេសជាតិមួយនេះដូច្នេះទេសូមព្យាយាមចំណាយពេលវេលាដ៏មានតម្លៃនៃជីវិតរបស់យើងនេះធ្វើរឿងដែលមានប្រយោជន៍សម្រាប់ខ្លួនឯងក៏ដូចជាសង្គមគ្រួសារនិងសង្គមជាតិទាំងមូលអរគុណ On that note let's all jump live to our viewers and thank you for spending time with us អរគុណដែលចំណាយពេលវេលាដ៏មានតម្លៃជាមួយនឹងពួកយើងទាំងអស់គ្នាជួបគ្នាក្រោយ